ޓަކާ، އަޅުގަނޑުމެންގެ މިނިވަންކަން ނެގެހެއްޓުމަށްޓަކާ، އަޅުގަނޑުމެން އެންމެން އަތުގުޅާލަން އެބަ ޖެހޭ. މީ 2018 ވަނަ އަހަރުގެ ތިޔަ ލޮބެތި ރައްޔިތުންގެ އަރިހުގަ އަޅުގަނޑު ދެންނެވި ވާހަކަ ތަކުރާރު މި ކުރަނީ. ދެން މި ވާހަކަ ދައްކާކަށް އަޅުގަނޑަކަށް އައުމުގެ ފުރުސަތު ނުލިބިދާނެ. އެހެންވީމަ މި ތަކުރާރު ކުރަނީ މިކަން އަލުން ގައުމީ ވެރިކަން، ދިވެހި ޤައުމީ ވެރިކަން އަލުން އިއާދަކުރަން މަސައްކަތް ކުރާށޭ ޕީޕީއެމްގެ ލޮބެތި މެމްބަރުން. ދިވެހި ޤައުމީ ވެރިކަން އަލުން އިއާދަކުރަން މަސައްކަތް ކުރާށޭ. އަޅުގަނޑުމެން މިތިބީ މީގެ ކުރީ ސަފުގައޭ. ދިވެހި ޤައުމު ބަނޑަކަށް ނުޖެހޭނެ އިރާދަކުރެއްވިއްޔާމު. ޢަރަބި ގައުމުތަކުގެ ތެޔޮހޮޅިތައް ކާށިދޫ ކަނޑުން ނެރެން ޖެހުނަސް އަޅުގަނޑުމެން އެކަން ކުރާނަން އިރާދަކުރެއްވިއްޔާމު. މިދެންނެވީ ތެޔޮހޮޅިތައް ގެންނަ ވާހަކައެއް ނޫން. ޢަރަބި ގައުމުތައް، އިސްލާމީ ގައުމުތަކުގެ ރައްޔިތުން ކައިގެން ތިބިއްޔާ އަޅުގަނޑުމެން ތިބެނީ ކައިގެން. މީ ސަމާސާ ވާހަކައެއް ނޫން އަޅުގަނޑު މި ދަންނަވަނީކީއެއް. މީ އޭރުގަ ދެންނެވި ވާހަކަ، މިއަދުވެސް ދެންނެވި ވާހަކަ މި ދަންނަވަނީ. މި ގައުމު އެބަ ޖެހޭ ހަމައަކަށް އެޅެން. އަޅުގަނޑުމެން ގަބޫލުކުރާ ކަމެއް ނޫނޭ ބޭރު ގައުމެއްގެ ސްޓޭޓެއް އޮޕަރޭޓް ކުރާ ގޮތަށް ދިވެހި މި ފަޚުރުވެރި ގައުމު އޮޕަރޭޓް ވާކަށް. އަޅުގަނޑުމެންގެ މި ގައުމު، މީ މުސްތަޤިއްލު ގައުމެއް މީ. އަޅުގަނޑުމެންގެ ކާބަފައިން އަޅުގަނޑުމެންނާ ހަމަޔަށް މި ގައުމު ވާރުތަކުރީ ވަރަށް ޝަރަފުވެރި، ވަރަށް ފަޚުރުވެރި ދައުލަތެއްގެ ގޮތުގައި އިނގޭތޯ. އެހެންވީމަ އެއްދުވަހުވެސް ދިވެހިރާއްޖޭގެ ވިޔަފާރިވެރިޔަކު މި ވިދާޅުވަނީ، ބޯ ކަނޑާލިޔަކަސް ބޯ ގުދެއް ނުކުރެވޭނެ. އަޅުގަނޑު ދަންނަވާނީ ބޯ ކަނޑައެއްވެސް ނުލެވޭނެ، ގުދެއްވެސް ނުކުރެވޭނެ. އަޅުގަނޑުމެން ތެދުވަންވީ، ޒުވާނުން ތެދުވަންވީ މި ގައުމަށްޓަކާ. އަޅުގަނޑުމެން ގައުމަށްޓަކާ ތެދުވަންވީ، އަޅުގަނޑު މިސްކިތްތައް ސާފުތާހިރު ކުރުމަށް ތެދުވަންވީ، އަޅުގަނޑުމެންގެ ކޮލެޖް ޔުނިވަރސިޓީތަކުގެ ގަދަރު އުފުލުމަށް ތެދުވަންވީ، އަޅުގަނޑުމެންގެ ދިވެހީންގެ ވަރުގަދަ ޙަޟާރަތާ ދަންމަރު ވަރުގަދަ ކުރަން އަޅުގަނޑުމެން ތެދުވަންވީ.